사이다 무비튼. 슈퍼에서 맘충을 만났다. 장을 보고 주차장에 세워둔 자전거 자물쇠를 풀고 가방과 비닐봉투를 핸들에 걸고 있는 참이었다. 그때 웬 잼민이가 달려와선 비닐봉투를 낚아채 도망갔다. 그런데 얼마 가지도 못하고 지 혼자 자빠져 넘어져선 엉엉 울기 시작했다. 캔맥주 한 세트 말고도 내 일주일 식재료가 가득 담긴 비닐봉투의 무게는 유치원생 잼민이가 들고 도망가기엔 당연히 너무 무거웠다. 그러고 있는데 애엄마로 보이는 여자가 마트에서 유유히 걸어 나왔다. 그러곤 뜬금없이 당신이 우리 애 밀어서 애가 다쳤잖아 라며 삿대질을 해댔다. 민 적 없고 제 장바구니 훔쳐서 도망가다가 무거워서 지 혼자 자빠진 거예요. 우리 애가 그럴 리 없거든요. 말을 막 지어내시네. 사람 불러올 테니까 거기 있어요 라며 막 소리 지르곤 애들은 그대로 냅두고 마트 안으로 들어갔다. 아, 오늘 진짜 재수 더럽게 없네 라고 생각하던 때 또 다른 잼민이가 내 옆으로 다가왔다. 그러곤 가방 안에 있던 닌텐도를 마음대로 끄집어냈다. 우와, 나도 갖고 싶다. 야, 왜 네 것도 아닌데 마음대로 가지고 노냐? 닌텐도를 집어채자 마침 마트 아줌마와 경비원이 이쪽으로 오고 있었다. 대체 뭔 일이에요? 저 남자가 우리 애 넘어뜨리고 게임기까지 뺐더라고요. 저 아줌마 뭐래냐? 아니 아줌마 무슨 헛소리예요? 학생 어린애들한테 그러는 거 아니야. 일단 저희 사무실로 오셨으면 좋겠는데. 네, 좋아요. 저도 할 말 많거든요. 진짜 억울하네. 네, 그럼 따라오세요. 요즘 맘충들은 지애들 잘못이어도 절대 인정 안 하고 동네방네 떠들면서 일판부터 크게 벌리고 본다. 아마도 애 엄마라는 거 내세워서 정치질 할 생각이었겠지. 사무실에 들어가자마자 마트 아줌마가 뭔 생각으로 애들 때린 것도 모자라서 게임기까지 뺏었어요? 라며 포문을 열었다. 자초지종은 나중에 설명하기로 하고 일단 맘충이 뭐라 짓거리는지 가만히 들어보려고 했다. 갑자기 우리 작은 애 넘어뜨리더니 큰애 게임기까지 뺏었어요. 애 다쳤으니까 잔말 말고 치료비 내놔요. 경비원이 애 상태를 확인했지만 상처 하나 없었다. 뭐 눈앞에서 지혜가 넘어졌으니 눈에 뵈는 게 없어서 그런가 보다 했는데 그건 그렇고 아까 그 자전거도 당신 거 아니죠? 돈도 없어 보이는데 자전거도 우리의 게임기처럼 딴 데서 슬쩍 훔친 거 아니에요? 정 돈 없으면 그 자전거라도 우리 애한테 줘요. 방금 훔친 거 아니냐고 해놓고선 자기 달라니. 뭐 이런 식으로 개념이라곤 눈을 씻고도 찾아볼 수 없는 역대급 맘충을 만날 줄은 상상도 못했다. 참고로 맘충이 탐내는 내 자전거는 200만 원이나 하는 초경량 로드바이크다. 맘충 말을 그대로 믿는 마트 아줌마도 레전드였다. 이거 아주 그냥 상습범이네, 상습범 라며 혼자 흥분하고 난리 났다. 그래도 경비원은 아주머니 그래도 일단 양쪽 말 다 들어봐야죠. 학생 이래저래 할 말 많아 보이는데 이제 학생이 한번 얘기해 볼래요? 이렇게 지극히 상식적인 사람이어서 다행이었다. 나는 큰애가 장바구니를 작은애가 게임기를 훔쳐서 다시 빼앗았을 뿐이라고 설명하자 맘충은 고개를 휙휙 저으며 그 가방이나 게임기나 우리 애들 건데 뭔 소리 하는 거야 당신. 애초에 그 나이에 게임하는 사람이 어딨어? 그리고 장바구니도 우리 거잖아 이 도둑놈아. 장바구니 안에는 오늘 야식으로 먹을 예정이었던 갈비팩 하나가 들어있었다. 이 맘충이 그걸 또 어느 틈에 봤나 보다. 안 되겠네. 경찰에 신고할게요. 아주머니 좀만 더 기다려보시라니까. 경비원은 정상인이라 다행이라고 속으로 수십 번은 생각한 것 같다. 일이 더 커져서 경찰에까지 민폐 끼치기 전에 이제 슬슬 끝내야겠다 싶었다. 인내심에 한계가 오기도 했다. 그 게임기는 제 겁니다. 케이스 뒤하고 게임기 본체에 제 이름 쓰여 있어요. 못 믿겠으면
이게 제 면허증인데 한번 확인해 보시죠. 의심스런 눈으로 확인하는 아줌마. 이어서 그 초록 가방도 제 거예요. 보세요. 여기도 이름 쓰여 있죠? 라며 가방 안을 보여주자 갑자기 웃기 시작하는 아줌마. 그래도 다 큰 어른이 무슨 애들이나 하는 게임기를 갖고 있네. 라며 계속 실실 쪼개며 비아냥거렸다. 네네, 이 나이 먹고도 게임에서 죄송하게 됐네요. 근데 아줌마가 내가 게임하든 말든 뭔 상관인데요. 장바구니 누구 건지는 영수증 보여달라고 했으면 바로 알았을 거고, 저 아줌마 하는 얘기는 누가 봐도 앞뒤가 안 맞는데 혼자 경찰을 부르니 어쩌니? 아니 그게 얼굴만 보면 누가 봐도 당신이 나쁜 놈 같잖아. 화나지만 저 아줌마 말대로 난 인상이 그닥 좋은 편은 아니다. 그래서 평소에도 항상 착하게 살려고 다짐하는데 꼭 이런 거지 같은 일이 유독 자주 생긴다. 그러는 사이에 경비원이 점장을 불렀고 점장이 사무실로 달려왔다. 저희 쪽 점원이 큰 실수했습니다. 곧 무릎이라도 꿇을 것처럼 연신 사과했다. 충분히 오해할 수 있었던 상황이니까 그건 어쩔 수 없는데 저 아줌마 손님 대하는 말투나 태도가 참... 아줌마, 여태 생사람 잡아놓고선 사과 한마디 안 해요? 그러자 아줌만 고개를 빳빳이 세운 채로 함부로 의심해서 미안합니다. 이딴 사과 같지도 않은 사과를 받고 넘어갈 수는 없었다. 그게 사과하는 태도예요? 진짜 적당히 좀 하세요! 하고 소리를 빽 지르자 죄송합니다, 고객님. 아유. 그제서야 고개를 숙이며 사과를 했다. 사원증도 있는 걸로 봐서 알바는 아닌 것 같은데 어떻게 되먹은 가게인지 이해가 안 된다. 어차피 다시 올 일도 없을 테니 그냥 빨리 잊어버리기로 했다. 내가 아줌마랑 한바탕 하는 사이 맘충은 의자에 앉아 한숨을 내쉬고 있었다. 망했다, 망했어. 이렇게 혼자 중얼거리며 아주 넋이 나가 있었다. 상황이 정리되자 모두 자연스럽게 맘충 쪽을 보게 됐는데 맘충이 쓰러져 있었다. 결국 그대로 구급차에 실려갔다. 그 후 점장도 따로 사과를 해오며 상품권 비스무리한 걸 주려 했지만 거절하고 집에 왔다. 얼마 후 맘충의 남편이 찾아와서는 아까 경찰서에서 대강 얘기 들었습니다. 제 집사람 때문에 정말 죄송합니다. 연거푸 고개를 숙이셨다. 혹시나 보복하러 온 건 아닌지 걱정했던 터라 맥빠지는 노릇이었다. 맘충은 정말 레전드였지만 남편은 정상인이라 다행이었다. 남편한테 무슨 일이 있었는지 간단하게 다시 설명해주고 핸드폰으로 녹음했던 거 일부를 들려줬다. 그러자 남편은 제 집사람이 정말 드릴 말씀이 없습니다. 라며 사과했다. 앞으로는 부인과 엮일 일 없으면 좋겠네요. 근데 보니까 한두 번 해본 솜씨가 아닌 것 같은데 남편분께서 신경 좀 쓰셔야겠어요. 그러자 아주 깊은 한숨을 내쉬었다. 말씀하신 대로 오늘 같은 일 사실 한두 번이 아닙니다. 라고 한다. 다음에 또 그런 일이 생겨서 진짜로 경찰 신세를 지면 그때는 이혼하겠다고 한 터라 오늘 일로 마음을 단단히 굳혔다고 한다. 아까 의자에 걸터앉은 맘충이 망했다, 망했어 라고 혼자 중얼거린 이유를 그제서야 알게 됐다. 구급차 실려갈 정도로 이혼이 싫었으면 아예 처음부터 일판을 만들지 말든가 이렇게 생각했지만 정신병 같은 거라고 축 처진 어깨를 한 남편이 말했다. 저 사람도 참 딱하다고 느끼며 떠나는 남편을 멍하니 배웅해줬다. 인상 험한 사람이 밖에서 애들 게임기 들고 다니면 안 된다는 것과 물건에 이름 써두는 건 좋은 습관이라는 걸 깨달은 하루였다. 이번 영상은 어떠셨나요? 재밌게 보셨다면 구독, 좋아요에 댓글까지 달아주시면 감사하겠습니다. 그럼 다음 영상에서 만나요.